ఏలూరు జిల్లాలో ఏకధాటిగా కురుస్తున్న భారీ వర్షాలతో జనజీవనం స్తంభించింది. నగరంలోని లోతట్టు ప్రాంతాలు పూర్తిగా జలమయమయ్యాయి. ఏలూరు జిల్లా ప్రధాన ఆసుపత్రిలోకి కూడా వర్షపు నీరు చేరటంతో సిబ్బంది మోటార్ల సహాయంతో నీటిని బయటికి తోడుతున్నారు. రామచంద్రపేట, కొత్తపేట, పవర్పేట రోడ్లపై భారీగా వర్షపు నీరు నిల్వ ఉండటంతో వాహనదారులు తీవ్ర ఇబ్బందులను ఎదుర్కొంటున్నారు. మెరుపులు, గాలివానలతో కూడిన వర్షం కారణంగా పలు ప్రాంతాల్లో విద్యుత్ సరఫరా నిలిపివేయబడింది. వర్షం ఆగకపోవడంతో లోతట్టు ప్రాంత ప్రజలు భయాందోళనకు గురవుతున్నారు.